คนป่วยนั่นน่ะ ให้เปิดธรรมะฟังเอา บ่แม่นตายแล้วจั่งนิมนต์พระไป แล้วก็พากันยุ่งยากในพิธี ขนาดนิมนต์พระไป พระเฮ็ดบ่ถูกใจ มันก็ยังด่าพระอยู่ มันสิได้บุญแม่งหยังเนาะ แม่นบ่ล่ะ พระเพิ่นว่า จะพากันเล่นไฮโลเด้อ พากินเหล้าเด้อ จั่งซี้ ว้าย แวกๆ แวกๆ ซั่นว่าเด้ แม่นบ่ตาสิน ปานนั้นสิให้เฮาไป ไปแม่งเด้ สร้างสรรค์สาคนเนาะ บ่ว่าบ่แม่นคนซ้ำเด้นั่นนะ จั่งซั้นแหละ คนป่วย คนตะกี้ เพิ่นสินิมนต์พระไปแสดงธรรมให้ฟัง บ่แม่นตายแล้วจั่งนิมนต์ไปแบบนี้เด้อ บัดนี้มันหายาก พระนั่นนะ ส่วนมากมันมีตั้งแต่ผีกับแพะ จักว่าล่ะ ให้เปิดเทปฟังเอา เปิดอันพุทธวจนะก็ได้ เสียงสันสนีอ่านจั่งหวาน อาจารย์คึกฤทธิ์อ่านก็ได้ เขาอ่านหนังสือให้ฟังดอกพวกนั้นน่ะ ได้แหละ หรือสิฟังเทศน์หลวงปู่หลวงตาที่เพิ่นเทศน์ อันใดอันหนึ่งที่เกี่ยวกับพระนิพพานนั่นแหละ ได้ทั้งเบิด เพราะว่าหานิมนต์พระที่ไปเทศน์แบบอริยสัจสี่ แบบปฏิจจสมุปบาท แบบอนัตตลักขณสูตร หรือแบบอนิจจังทุกขังอนัตตา หรือให้เห็นหลายๆ อย่างนั้นมันยาก ซุมื้อนี้มันง่ายแล้วละ เปิดเทปเอา เปิดโทรศัพท์เอา ใส่ลำโพงเอา เฮ็ดจั่งซั้นแหละ คนตะกี้ อีกผู้หนึ่งก็อนาถปิณฑิกะเศรษฐี เห็นบ่ล่ะ เพิ่นป่วยก็นิมนต์พระพุทธเจ้านี่เด้ล่ะ ไปแสดงธรรมให้ฟัง แม่นบ่ ก็เว้าผู้ใหญ่ก่อนตั๊ว เว้าเรื่องพ่อใหญ่สุทโธทนะก่อนเอาเว้ยเนาะ ก็ตายในอนาปานสติ ผู้นั้นไปอรหันต์เลยอันนั้น นี่แหละ จิตสุดท้าย พร้อมกันกับตายใจขาดเป็นอรหันต์เลยนั่นน่ะ หนึ่ง ส่วนอนาถปิณฑิกะเศรษฐี พุทธเจ้าก็แสดงธรรมไป ก็เกี่ยวกับขันธ์ห้าคือเก่าน่ะ บ่ได้เกี่ยวกับแนวอื่นดอก เพิ่นก็แสดงไปแสดงไปก็เซากลัวตายแล้วก็ตายพอดีนั่นแหละ ยังบ่แปลอรหันต์ เพิ่นยังสิเกิดชาติหนึ่ง เพราะว่าเพิ่นไปปรารถนาไว้ ในการสิไปบำรุงอุปัฏฐากพระพุทธเจ้าศรีอริยะอยู่นะ อีกคนหนึ่ง แล้วก็ไผอีก แล้วมันหลายอยู่เด้ แล้วก็อัน ธัมมิกะอุบาสก ธัมมิกะอุบาสกอีกคนหนึ่ง ที่นิมนต์พระไปแสดงธรรมให้ฟังก่อนที่สิตายนั่นน่ะ ธัมมิกะอุบาสก เพิ่นก็เป็นคนมักเข้าวัดฟังธรรมอยู่แล้ว บาดเพิ่นสิตายคือกัน เพิ่นก็ให้ลูกเพิ่นไปนิมนต์พระมา